어느 조용한 마을에 위치한 한 오래된 집이 있었다. 이 집은 여러 세대를 거쳐 가족이 살았고 그 과정에서 수많은 이야기와 전설이 쌓였다. 이곳은 단순한 주거 공간을 넘어 그 안에 숨겨진 비밀과 기억들이 가득한 장소였다. 가족들은 이 집에서 특별한 경험을 하며 때로는 기이한 현상을 목격하기도 했다. 이 집에 살았던 첫 번째 가족은 70년대 중반에 이사 온 이씨 가문이었다. 이들은 처음 집에 들어섰을 때 왠지 모를 쌀쌀한 기운을 느꼈다. 그러나 그들은 이를 무시하고 새로운 시작을 다짐하며 집을 정리하기 시작했다. 하지만 곧 그들은 이 집에서 이상한 소리와 현상을 경험하기 시작했다. 밤마다 들리는 아이의 웃음소리, 그리고 누군가가 방문을 두드리는 소리. 처음에는 이웃의 장난으로 생각했지만 이웃들은 그 시간에 집에 없었다. 이씨 가족은 점점 불안해졌다. 특히 가족의 막내딸인 수진이는 이상한 꿈을 꾸기 시작했다. 꿈속에서 그녀는 항상 한 소녀를 만났다. 그 소녀는 수진이에게 자신이 이 집의 주인이라고 소개하며 그녀와 함께 놀자고 했다. 수진이는 처음에는 그 소녀가 친근하게 느껴졌지만 시간이 지날수록 그 소녀의 표정이 점점 슬퍼 보이기 시작했다. 수진이는 그 소녀가 자신에게 무언가를 전하고 싶어 한다는 것을 느꼈다. 어느 날 수진이는 꿈속에서 그 소녀에게 물었다. 왜 슬퍼? 소녀는 대답하지 않고 그저 수진이를 바라보며 손가락으로 집의 한쪽 구석을 가리켰다. 그곳은 집의 오래된 창고였다. 수진이는 그 창고에 들어가 보았고 거기서 오래된 인형과 낡은 사진들을 발견했다. 그 사진 속에는 소녀와 그녀의 가족이 함께 찍은 모습이 담겨 있었다. 수진이는 그 소녀가 과거에 이 집에 살았던 아이임을 깨달았다. 이씨 가족은 점점 더 이상한 일들이 일어나는 것을 목격하게 되었다. 식사 중에 갑자기 의자 하나가 스스로 움직이거나 창문이 저절로 열리기도 했다. 가족들은 이러한 현상에 대해 서로 이야기를 나누었고 결국 그들은 이 집에 어떤 영혼이 남아있다는 결론에 도달했다. 그 영혼은 아마도 이 집에서 행복했던 시절을 그리워하며 떠나지 못하는 것 같았다. 이후 이씨 가족은 그 영혼과 소통하기 위해 여러 가지 방법을 시도했다. 그들은 매일 저녁 식사를 함께하며 영혼에게 대화를 시도했다. 당신이 원하는 것이 무엇인가요? 우리는 당신을 방해하고 싶지 않아요. 그들은 영혼이 편안하게 쉴 수 있도록 도와주고 싶었다. 그렇게 시간이 흐르고 가족은 점차 그 영혼과의 공존에 익숙해졌다. 그러던 어느 날 수진이는 꿈속에서 그 소녀에게 다시 만났다. 이번에는 소녀가 밝은 미소를 지으며 말했다. 고마워. 이제 나는 편안해. 그리고 소녀는 사라졌다. 그 다음 날 집안의 기운이 한결 부드러워졌다. 더 이상 이상한 소리가 들리지 않았고 가족들은 평화로운 일상으로 돌아갈 수 있었다. 이씨 가족은 그 영혼의 존재를 잊지 않기로 다짐하며 그녀의 이야기를 후손들에게 전했다. 세월이 흐르고 이씨 가족은 이 집을 떠나 다른 곳으로 이사갔다. 그 집은 새로운 가족에게 팔렸고 그들도 이곳에서 기이한 현상을 경험하게 되었다. 새로운 가족은 김씨 가족이었다. 김씨 가족은 이사온 첫날부터 이상한 소리를 듣기 시작했다. 밤마다 들리는 발소리와 함께 누군가의 속삭임이 들려왔다. 처음에는 가족들이 지친 탓이라고 생각했지만 시간이 지날수록 그 소리의 정체가 궁금해졌다. 김씨 가족의 아들은 학교에서 친구들에게 이 집에 대한 이야기를 들었다. 친구들은 이 집이 귀신이 나오는 집이라는 소문이 돌고 있다고 했다. 아들은 호기심이 생겨 부모님에게 이 집의 과거에 대해 물어보았다. 부모님은 이 집에 대한 소문을 알고 있었지만 그들은 단순한 미신이라고 생각하며 무시했다. 그러나 아들은 그 소문이 사실인지 확인해보고 싶었다. 어느 날 밤, 아들은 혼자서 집안을 탐험하기로 결심했다. 그는 손전등을 들고 조심스럽게 집을 돌아다녔다. 그러던 중 그는 이상한 소리가 나는 방을 발견했다. 그 방은 오래된 서재였다. 아들은 서재의 문을 열고 들어갔고 그곳에서 낡은 책들과 함께 한 장의 사진을 발견했다. 그 사진 속에는 이씨 가족의 모습이 담겨 있었다. 아들은 그 사진 속의 소녀가 바로 자신이 들었던 소문 속의 귀신이라는 것을 깨달았다. 아들은 그날 밤 꿈속에서 그 소녀를 다시 만났다.
소녀는 아들에게 말했다. 나는 여기에 있어. 나의 이야기를 들어줘. 아들은 소녀의 말을 듣고 그녀의 이야기를 듣기 위해 노력했다. 소녀는 자신이 이 집에서 행복하게 살았던 시절과 가족과 함께했던 추억들을 이야기했다. 그러나 그녀는 불행한 사건으로 가족을 잃고 그 후로 이 집에 남아 지내게 되었다고 했다. 아들은 소녀의 이야기를 듣고 마음이 아팠다. 그는 소녀가 평화롭게 쉴 수 있도록 도와주고 싶어졌다. 그래서 아들은 부모님에게 이 이야기를 전했다. 부모님은 처음에는 믿지 않았지만 아들의 진지한 모습에 마음이 움직였다. 그들은 아들과 함께 소녀의 이야기를 듣고 그녀를 위해 작은 제사를 지내기로 했다. 그날 밤, 김씨 가족은 서재에서 촛불을 켜고 소녀를 위해 기도를 올렸다. 아들은 소녀에게 말했다. 당신은 더 이상 외롭지 않아요. 우리는 당신의 이야기를 듣고 당신을 기억할게요. 기도가 끝난 후 집안의 공기가 한결 맑아지는 것을 느꼈다. 이상한 소음도 사라지고 가족은 평화로운 밤을 보낼 수 있었다. 그 후로 김씨 가족은 이 집에서 더 이상 이상한 현상을 경험하지 않았다. 그들은 소녀의 이야기를 소중히 간직하며 그녀가 평화롭게 쉴 수 있도록 도와준 것에 대해 감사했다. 세대가 바뀌고 집은 다시 다른 가족에게 팔리게 되었지만 그 가족 역시 이 집에서 특별한 경험을 하게 되었다. 이 집은 이제 마을의 전설이 되었다. 사람들은 이 집에 귀신이 살고 있다는 이야기를 듣고 호기심으로 가득 차 있었다. 그러나 그 집에 살았던 가족들은 귀신이 나쁜 존재가 아니라 그저 자신의 이야기를 전하고 싶어 하는 영혼이라는 것을 깨달았다. 이 집은 단순한 공간이 아니라 세대를 이어온 기억과 이야기가 담긴 장소가 되었다. 마을 사람들은 이 집의 이야기를 듣고 가족 간의 소통과 이해의 중요성을 깨달았다. 사람들은 서로의 이야기에 귀 기울이고 아픈 과거를 함께 나누며 영혼들이 편안히 쉴 수 있도록 도와주기로 했다. 그렇게 이 집은 마을의 상징이 되었고 사람들은 그곳을 방문하며 소중한 기억을 나누었다. 이제 이 집은 단순한 귀신의 집이 아니라 가족과 영혼이 함께하는 특별한 장소가 되었다. 사람들은 그곳에서 서로의 이야기를 듣고 과거의 아픔을 이해하며 서로를 위로하는 시간을 가졌다. 그렇게 이 집은 마을의 역사 속에 깊이 새겨지며 앞으로도 계속해서 많은 이야기를 만들어 나갈 것이다.